แม่ เอาครับ คือได้ยินข่าวว่าไปแสดงหนังมา มันว่าได้ลำได้อย่างเดียวเด้ ได้ยินว่าไปแสดงหนังพร้อมว่าซั่นว่า อุ้ย ดีบ่ อุ้ย ก็ของอีหลีตั๊ว อันเพิ่นเห็นเป็นบทอีหยัง ไปสร้างสีสัน คุณแม่ต้องไปสร้างสีสัน ไปแสดงหนังมาตั๊ว โอ้ย บอกให้ฟังแหน่ บอกแฟน อุ้ย ก็ยังว่าดีใจหลาย บริษัทสร้างดี เจ้าของเพิ่นอยู่จังหวัดสุรินทร์ เพิ่นรวยร่ำรวยทางพุ้นล่ะ เพิ่น แล้วเห็นอันเพจคุณแม่นวลนางนี่ล่ะ เพิ่นเลยว่าเอาแม่บักเสือบักกะแลงแดงมาแสดงหนังสิ พะนะ หว่างนี่ล่ะ หว่างปีกายนี่ล่ะ บ่ปีกาย หว่างเดือน ประมาณเดือน อันนี้มันไอ้ เดือนพฤศจิกา ธันวา พฤศจิกาเนาะ ธันวา เออ ช่วงเมษา กุมภา เมษา หว่างหั่น หว่างยังเกี่ยวข้าวหว่างหั่นแหม บ่แม่นเกี่ยวข้าวหว่างนี้เด้ ปีที่แล้วหว่างหั่นน่ะ ปี นำเฮานี่เดือนธันวาแล้วเด้ แม่น ธันวาแล้ว ปี 67 เออ ปี 67 ตอนนั้น ช่วงนั้น ช่วงเกี่ยวข้าว บาดที่นี่ ออกไปกันน่ะรวย หมาแม่ซื้อรวย บักรวยเด้นี่ ฮู้คือหยังนี่ เออ อันเอาแม่เสื้อบักกะแลงแดงมาแสดงหนังสิ ว่าซั่นว่า เขาเจ้าเห็นเพจแม่ ก็เลยไป ว้าย ม่วนบ่หน่อยล่ะเอ้ย เฮ้ย บ่แม่นเป็นตาหมอลำ เป็นฮอดดารา ทีแรกก็บ่กล้าเว้าให้ฟังดอก บาดนี้มันสิเข้าโรงอยู่ไวๆนี่แหม ใกล้สิเข้าโรงแล้วดิ เรื่องหยัง เรื่องอัน ไอ้หนุ่มต้นข้าวสาวผักบุ้ง หนังกุ๊กกิ๊ก หนังเป็นเกี่ยวกับประวัติศาสตร์เมืองไทยเฮา แถวจังหวัดสุรินทร์ แถวนี่สิมีปราสาทหยังแหน่ ศรีขรภูมิแหม อำเภอศรีขรภูมิ เป็นประวัติศาสตร์ของเขาเจ้า สิมีเป็นประเพณี ธรรมเนียมประเพณีของทางส่วยทางเขมร เออ มันถั่วไป อุ้ย แม่ดีใจ แม่ได้ไปร่วมงานเพิ่นแหม อันผู้สร้างก็ดี ดีใจดีคัก เพิ่นชื่อเล่นชื่อว่าป๋าน้อย ป๋าน้อย ห้วยหล่าเอ้ย คันสิเว้าเรื่องแสดงหนังเด้อ บัตรเท่าใดก็ไปซื้อ บัตรเท่าใดก็ไปซื้อให้เขาเจ้าเบิ่งโลด นี่จะแม่นอัน ห้วย ตัวสิได้แต่ละเขต ตัวสิได้แต่ละเขต ตัวสิได้แต่ละฉาก ได้แล้วก็ตัวสิไปตัดต่อ ห้วย มันสิ 2 ปีแล้วเด้นี่ ปีกว่าแล้ว เนี่ย เพิ่นว่าสิเข้าโรงไว้ อันวันที่ 15 สิฮอดนี่แหม 15 ธันวานี่บ่ 15 ธันวานี่เพิ่นสิเอาดาราไปเปิดโต 68 นำเฮา นี่ แม่น แม่น เพิ่นสิเอาคุณแม่ไปเปิดโตอยู่อำเภอศรีขรภูมิ บ่ธรรมดาเด้ เดี๋ยวนี้ บ่แม่นเป็นตั้งแต่หมอลำ แม่นเป็นฮอดดาราก็ยังว่า เออ จังว่าก็ฝากแฟนเพจ คันเข้าโรงก็ไปเบิ่งแหน่เด้อ หนุ่มต้นข้าวสาวผักบุ้ง เป็นชื่อสมัยใหม่อยู่ แต่ว่าเป็นหนังคล้ายๆ ซีรีส์บวกก้ำกึ่งโบราณ เป็นหนังวัฒนธรรมประเพณีทางส่วยทางเขมรทางสุรินทร์เขาเจ้าแหมค่ะ เขาเจ้าสิมีอันใด มีหลายๆอย่างให้เฮาเบิ่งแหม เออ แม่ไปเบิ่ง มันสิเข้าโรงเปิดฉายนี่คือทั่วประเทศแม่นบ่ แม่นค่ะ ทั่วประเทศ ทั่วประเทศเลย แม่น หั่นล่ะ ฝากแฟนเพจเด้อ คันว่าหนังเรื่องนี้เข้ากับไปเบิ่งให้แหน่ ไปเบิ่งแม่ยายนวลนางแหน่ แสดงเป็นตัวอีหยัง แต่บอกว่าก็ตาอยากหัวเจ้าของ อัน แต่ว่าเรื่องราวนี่อุบไว้ก่อนแม่นบ่ อุบไว้ก่อน เออ อุบไว้ก่อน อุบไว้ก่อน บาดนี้นั่นสิแสดงอีกเรื่องหนึ่งพุ้นติ เอาอีกติ เออ เดี๋ยวนี้ผู้สร้างนี่เพิ่นติดต่อมาอีก เพิ่นสิเอิ้นไปเบิ่งโตมาแล้วเทื่อหนึ่ง เพิ่นสิสร้างหนังเรื่องพรานช้างหลวง เอ้า สิมีเวลาลำบ่ล่ะบัด ว้าย ก็คงมีเนาะ เออ ไปแสดงหนังมาก็ลำคือเก่าตั๊ว พี่น้องเอาเอิ้นไปลำก็ไป แม่น พี่น้องเอิ้นไปลำก็ไปคือเก่า เอามันคักๆโลด เอามันคักๆโลด เกิดชาติเดียว ชาตินี้แม่ยายนวลนาง เบิ่งเด้อ บ่แม่นเป็นแต่หมอลำเด้อ เป็นฮอดดารา เออ อ่อนซ้อนเจ้าของ นี่ล่ะเพิ่นว่า บ่หาตั้งแต่รวยดอก เพิ่นว่า จะตายทั้งทีฝากดีเอาไว้ เพิ่นว่า มิฉะนั้นแม่นวลนาง บ่ได้หยัง บ่ค่ะ ว่าแต่ได้ม่วนได้ยินว่าแต่เพิ่นเอิ้นหา ไปแสดงหนังนี่เพิ่นก็บ่คันว่ามีค่าตนค่าโตเด้ แต่เพิ่นก็ให้ดูแลเฮาอย่างดี การไปการมาการเดินทาง พุ้นล่ะ หนังเข้าโรงพุ้นล่ะ บรรลุจัก 200-300 ล้านพุ้นล่ะ โอ้ย ก็ผู้ใดบ่เห็นเฮือนแม่นวลนางห่างๆ ก็สิได้เฮือนใหม่อยู่เด้ คันหาได้ 200-300 ล้านคือเพิ่นเนาะ เอานี่เฮือนไผกันนี่ โอ้ อันนี้เฮือนน้องสาว นี่ โอ้ จ้า เฮือนน้องอ้อแม่จ้า ผู้ไปลำนำกันแม่ เออ ค่ะ น้องอ้อ น้องอ้อเพชรพลาน อ้อเพชรพลาน ค่ะ มื้อนี้น้องเพิ่นบ่อยู่ เพิ่นเลยมาเฝ้าเฮือนให้น้องซะเด้ บ่แม่นเฮือนเจ้าของเลยติ บ่ เฮือนเจ้าของส่ำกันล่ะกับห้านอัน เขาเอิ้นว่าเถียงนาน้อยนั่นน่ะ ผู้ลางคนแฟนเพจก็ไปเห็นว่า เอ้ย เห็นลำว่าซั่น ว่ามันเฮียนสี่เหลี่ยมมองๆ ซื่อถ่อซ้างห่างถ่อแมวสิ เขาก็ว่าเด้ล่ะ ก็ซ่างถ่อ ผู้ใดว่าข้อยทุกข์ก็อย่าไปยามเด้อ เพิ่นถามเด้ล่ะแม่ ว่า อันเอาแพงบ่ พะนะว่า โอ๊ย บ่ ว่าแต่เอิ้นแต่หา ว่าแต่บ่ได้ย่างมา งานน้อย งานใหญ่ งานอันใดก็ไปหมด ลำบ่มีเวทีก็ไป ไปกับลูกชายนี่ล่ะ ติดต่อมาโลด หาลูกชายหล่านี่ล่ะ โอ้ย ข้อยมีลูกชายหล่า ชินกร บุญแสง ข้อยนี่ล่ะเนาะ คันห่าข้อยมีส่ำนี่ล่ะ อีแม่มาให้ข้อยแน่ ไปคือเก่า ไป น้อยหลายไปคือเก่า บ่มีเวทีก็ไป ไปลำให้ผู้เฒ่าฟัง นำพื้นนำหยังสิล่ะ ลำใส่กองบุญ ห้วย ม่วนบ่หน่อย ชุดใหญ่ก็ได้บ่ ชุดใหญ่ก็ได้ มักแบบใดจัดให้ได้หมด เฒ่าก็ซ่างเด้ เฒ่าตั้งแต่แข้วบักแอวก็ยังหนุ่มอยู่เด้ มักแบบใดแม่ยายนวลนางจัดให้ได้เบิด ซุอันซุแนวหั่นล่ะ